ពេជ្រសូមគោរពនឹងជំរាបសួរប្រិមិត្តមិត្តអ្នកស្ដាប់ជាទីមេត្រីសូមស្វាគមន៍មកកាន់កម្មវិធីទំលីភាពស្ងប់ស្ងាត់ដែលមានការផ្សាយចេញពី Cambridge Studio នៃអង្គការកម្មវិធីអភិវឌ្ឍន៍ធនធានយុវជនហៅកាត់ថា YODP សម្រាប់កម្មវិធីទំលីភាពស្ងប់ស្ងាត់នៅក្នុងថ្ងៃនេះទី15ខែតុលាឆ្នាំ2020នេះយើងសូមលើកយកប្រធានបទមួយមកជជែកពិភាក្សាតកតងទៅនឹងមូលនិធិរ៉ែនិងការអភិវឌ្ឍសហគមន៍ក៏បំណងសំខាន់គឺចង់លើកកម្ពស់សាធារណជនជាពិសេសយុវជនឲ្យបានទទួលដឹងឮអំពីថាតើអ្វីទៅជាមូលនិធិរ៉ែហើយថាតើរបៀបនៃការប្រើប្រាស់មូលនិធិនេះប្រកបដោយគណនេយ្យភាពជាពិសេសគឺផ្ដល់ទៅឲ្យប្រយោជន៍សហគមន៍វាយ៉ាងមិនខ្លះអញ្ចឹងយើងមានវាគ្មិនថ្ងៃនេះដល់ទៅ4រូបនៅក្នុងការចូលរួមជជែកពិភាក្សារយៈពេល1ម៉ោងនេះអញ្ចឹងវាគ្មិនទី1គឺអ្នកស្រីទីងរុនដែលជាអនុប្រធានសហគមន៍ភូមិពាក់ខេត្តរតនគិរីចាជម្រាបសួរអ្នកមីងចាចាហើយចាអ្នកមីងទី2គឺអ្នកស្រីរមាសសារ៉នដែលជាអ្នកសម្របសម្រួលគម្រោងពង្រឹងសិទ្ធិអំណាចស្ត្រីជនជាតិដើមភាគតិចនិង gender ចាជម្រាបសួរចាទី3នោះគឺលោករាយចន្ទរតជាប្រធានគណៈកម្មាធិការសិទ្ធិចរិតភាពធុរកិច្ចនៃអង្គការតម្លាភាពកម្ពុជាចាជម្រាបសួរវិក្កាមទី4គឺកញ្ញាសុគន្ធកញ្ញាដែលជាយុវជនដែលធ្លាប់បានចុះទស្សនកិច្ចសិក្សានិងជាយុវជនស្ម័គ្រចិត្តនៃអង្គការ YODP ចាជម្រាបសួរកញ្ញាចារាល់ការបញ្ចេញមតិយោបល់និងសាកសួរជាសំណួរសូមគោរពនៅក្រមសីលធម៌និងកំប៉ះពាល់ទៅដល់អង្គព្រះមហាក្សត្រហើយទន្ទឹមគ្នានោះដែរលោកអ្នកក៏អាចស្ដាប់ឬក៏ចូលរួមជាមតិយោបល់នៅក្នុងកម្មវិធីនេះតាមរយៈប្រព័ន្ធទូរស័ព្ទ2ខ្សែ010 276 296និងខ្សែទីគឺ095 791 515ចា៎ការអភិវឌ្ឍធនធានរ៉ែគឺជាការធានាឲ្យវិស័យនេះអភិវឌ្ឍប្រកបដោយចីរភាពនិងការទទួលខុសត្រូវក្នុងនោះកត្តាសេដ្ឋកិច្ចសង្គមនិងបរិស្ថានគឺជាកត្តាគន្លឹះដែលត្រូវពិចារណាឲ្យបានម៉ត់ចត់នៅក្នុងការសម្រេចអនុញ្ញាតឲ្យវិនិយោគទន្ទឹមគ្នានោះដែរក្រៅពីចំណូលដែលរដ្ឋាភិបាលត្រូវគិតគូរប្រមូលអស់លទ្ធភាពកត្តាពលរដ្ឋហើយនិងការអភិវឌ្ឍសហគមន៍នៅក្នុងតំបន់ដែលធនធានរ៉ែកំពុងត្រូវបានធ្វើអាជីវកម្មនេះត្រូវតែគួរតែយកចិត្តទុកដាក់ជាទីបំផុតព្រោះថាប្រជាពលរដ្ឋដែលរស់នៅក្នុងតំបន់នោះត្រូវតែជាអ្នកទទួលផលមុនគេពីសម្បត្តិធនធានរបស់ជាតិហើយនេះក៏ជាអ្វីដែលបានចែងនៅក្នុងគោលនយោបាយជាតិស្តីពីធនធានរ៉ែឆ្នាំ2018ដល់ឆ្នាំ2028ផងដែររដ្ឋាភិបាលមានយន្តការជាច្រើននៅក្នុងការជួយអភិវឌ្ឍសហគមន៍បើមើលទៅលើគោលនយោបាយជាតិណាអញ្ចឹងហើយថាតើថ្ងៃនេះមូលនិធិរ៉ែហើយនឹងការអភិវឌ្ឍសហគមន៍នឹងមានតំណែងតំណងគ្នាយ៉ាងដូចម្ដេចខ្លះហើយថាតើសហគមន៍នឹងទទួលបាននៅផលប្រយោជន៍អ្វីខ្លះអំពីការអភិវឌ្ឍធនធានដែរឬក៏មានក្រុមហ៊ុនដែរមកវិនិយោគចូលនៅក្នុងប្រទេសយើងហ្នឹងអញ្ចឹងថាតើវាមានតំណែងមិនអញ្ចឹងជួបជាមួយនឹងវាគ្មិនដំបូងគឺលោកចន្ទរតចាអនុញ្ញាតសូមឲ្យលោកអាចជួយបញ្ជាក់បន្ថែមខ្លីៗបន្តិចថាតើមូលនិធិរ៉ែគឺជាអ្វីហើយថាតើវាត្រូវបានបង្កើតឡើងដោយរបៀបណាហើយអ្នកណាជាអ្នកគ្រប់គ្រងដែរមូលនិធិនេះចាសូមជម្រាបបាទសូមអរគុណជាបឋមខ្ញុំសូមជម្រាបសួរមិត្តអ្នកស្ដាប់ហើយនិងវាគ្មិនទាំងអស់ដែលមានវត្តមាននៅក្នុងវេទិកាវិទ្យុរបស់យើងជាខ្លីយើងមានអនុក្រឹត្យស្ដីពីការគ្រប់គ្រងនៃការផ្ដល់អាជ្ញាប័ណ្ណការរុករកនិងអាជ្ញាប័ណ្ណអាជីវកម្មធនធានរ៉ែនេះតាំងពីឆ្នាំ2016ប៉ុន្តែនឹងមូលនិធិរ៉ែសម្រាប់ការអភិវឌ្ឍសហគមន៍នេះនៅក្នុងមាត្រាទី85គឺថាអនុក្រឹត្យនេះបានចែងយ៉ាងច្បាស់ថាជាកតាបកិច្ចដែលសម្បទានិកដែលទទួលបានអាជ្ញាប័ណ្ណហ្នឹងគឺត្រូវតែមានកតាបកិច្ច
บังกาหรือก็รีบจอมอ้อยเมียนจีมูลนิธิรายสำหรับการงี้อภิวัตสะกุมได้รวมเมียนเตียงการงี้ประดอประดาการงี้สกมาลพีบการงี้อบรมประดอประดาวิชีชีวะให้นั่งสกามอพีบอภิวัตสะกุมเซ็งจังเต้นี่คือจีบัดปัญญาฉบับได้เมียนจีโทรมีนให้กระทรวงรายนังทามปุลจมวยนังกระทรวงเศรษฐกิจรายมุทุนขนมเมียตราตาดนั้นคือดมเรือเอาไอ้เรียบจำเชียปากกาอันตรากระทรวงมวยดังใบในเยออมปีกากรุบกรงให้นังนิเตวิธีในกาปราปรามูลนิธิรายนี่ดิฉันให้นิชีกตาปากกาเพลชบับได้สามปีนักได้ตัวบานอาญาบานร้ายตระต้ายกิดกู้อมปีมูลนิธิหรือก็ถาวิกามาจุดนู้นสำหรับการเงียบผิวสากุมนี่ชีเรื่องจำบาดมวยได้องค์การสังคมสิวุลยื่นมือเคยทากระทรวงร้ายบานด่าเจนเนอร์อนุกรณ์นี้ปีชนะปีปอนดับปมมวยวิจีกิจการมวยได้สำคัญจำบาดเฮยมันมีนปีชีพรสชาติได้บานดังอมปีกิจการได้กระทรวงบานได้เอาดำเนินการในนิติวิธีแบบปอนดังการกรุบกรองมูลนิธิรายนี้บ้างสมองคนขอบคุณจานจ่าสำหรับการบอกสไลด์คลายคลายจังจังเหนี่ยมคางปีสหกรณ์วิ่งปีเนสไรสารอนวิ่งจังดังทาตาตั้งปีชนะปีป้อนดับประมวยในการประกาศมูลนิธินิมาตาคางสหกรณ์เนสไรได้มีนติตังเนตินูมีนอาจุยปรับสังเคราะห์สังเคราะห์บ้านเนี่ยบ้านดังลือปรมีนดังได้หรือเต้ให้ขนมนงได้สะคมนั้งอาจชีสะคมได้สมบูรณ์แต่ดอยทนทีหรือก็มีกรมคนในตีนู่ทั่วชีวกรรมชนะได้หรือก็ยังไม่ได้จ้ะอาจคล้ายคล้ายจ้ะจุ่มริบซูตรีมัดเนี่ยสลับเต็งให้รวมเตียงเวกมันเยื่อผ่องได้แต่ตรงนั้นขนมยังไม่เคยทาแต่ตรงนั้นกาปรับประมทินขนมสะคมจะได้ในขนมสักกุมพมเป้ดามีนกรมหุ่นเมสโกโกลกาปีชนำปีปอนดับพรำมีนการทัวกิจปรุงเปลี่ยนมวยรวียงสักกุมให้นังกรมหุ่นขนมกิจปรุงเปลี่ยนนั่งพังได้วิมีนจุ่มหนึ่งมวยจุ่มนูนดับบานใจแต่ตรงนังกาปัดดาอัฐพยาวมวยจุ่มนูนแต่ดาสักกุมดูที่การทัวร์เพลย์การทัวร์สปีนการประดอลกลุ่มเรียนให้นั่งการประดอลแปดสำหรับช่วยจีบาร์ด้วยก็เป็นนัดจุ่มเงือตัดดาวสะกุมได้รู้นักขนมน้ำบันนั่งให้นักขนมจุ่มในติงอันนั่งยังเมื่อเคยรอหดดาวแล้วมีนจุ่มในมือจุ่มนู่นได้กลุ่มหุ้นหรือก็กระซูงน้ำมันตีไรทำมาโปรกดบานฉลายตอบโดยไทยดูจีการทัวร์เพลย์นังสปีนโรดาร์แล้วบันทัวร์รุ่ยรัวจิตสตาโปให้ก่อบันสมโพธสำหรับปราประจิตเพลย์การให้ได้เพลย์นังสปีนนะจ้าให้เมื่อเทียบแต่ตรงนังการประดอลกลุ่มเรียนแต่ดอลเซอร์นักนงสังคมพมเป้เมื่อเทียบแต่ตรงนังการประดอลกลุ่มจิตเตอร์มวยสำหรับสักกลุ่มปัจจัยในขนมนั้นมีจำนวนมือดาอตอนบันเทิร์ตีมือเตะตรงนังกาทัวร์ปปอนตักสานจูนไปจีจนจำนวนนังดาดาอตอนบันเทิร์นอะไรเตะจ้าจังมีในทางประมวยปลจำนวนนั้นคือสแตนในขนมกิจปรอมเปลี่ยนดอกเบี้ยกรมหุ้นนังสักกลุ่มแต่ก่อนนะจังสักกลุ่มในที่นู่ประมาณเนี่ยได้ปีปีโปรวัดก็ดำเนินสักกลุ่มประมาณเนี่ยได้ปีจีจนครูซาปีร้อยไซปีร้อยไซจ้าจ้าพิจารณาจิตจนจิตนามพิจิตจือก่อจีโปรธรรมดาพิจารณาจีปจิตจนจนจิตนามพิจิตจรายปัตมีนจนจิตนามจนจิตเวียดนามจนจิตพิจิตเวียดนามปัจจีมวยครูซาดารุณขนมพมเปะนั้งจ้าจ้าให้บองปนขมายังมีนปัจจีใบครูซาใบครูซาขนมนั้งจ้าจ้าคนจานจ้าจังจังเว็บซัวเตยเนี่ยมิงประทายมันติดเตียนนะแต่ซาเนี่ยมิงเจอปีชงายพ้องหายจีอันโนประเทียนสะกุมได้จังจังดังท่าอาจรีบรอปีประวัติคลายคลายติดมอทางตาปีกาประกาศสหกุมมาว่านั่นลำใบบานจองกรองนี่นั่งเลยนั่งบานตัวพอลประยาวจีบใช้คือตามจากมูลนิธินี่ลำใบจุยสะกุมตาเนี่ยมิงจับบารมยังไม่ได้โยจังนั้นได้จ้าខ្ញុំសូមគោរពអ្នកមានធ្វើនៅទីនេះមានលើកតម្កើងនៅទីនេះខ្ញុំចា៎លើកពីបញ្ហា
ខ្ញុំសប្បាយចិត្តណាស់ដែលក្រុមហ៊ុននឹងអភិវឌ្ឍឲ្យបានប្រមាណចំណុចនៃសហគមន៍បានប្រើប្រាស់មូលធិមូលធិរ៉េមូលធិរ៉េចា៎ដល់អភិវឌ្ឍដល់សហគមន៍ដើម្បីបានផលអភិវឌ្ឍដល់សហគមន៍ប៉ុន្តែចំណុចខ្លះដែលมันពេញចិត្តដូចថាมันពេញចិត្តដល់ណាណាចាចំណុចល្អចំណុចมันល្អមួយចាចំណុចល្អអភិវឌ្ឍឲ្យដូចផ្លូវស្រន់បានលើកហើយផ្លូវអណ្ដងទាន់បានផ្លូវមួយផ្លូវហើយនឹងស្ពាន2ស្ពាន3លូ4ម៉ូទ័រ5ភ្លើង6គ្រូបង្រៀន7ពាងយាក8ធុងសម្រោះ9ណាបង្គួនចាចានឹងជាអភិវឌ្ឍឲ្យបានល្អប្រសើរបងគេមែនក្រុមនិយាយថាក្រុមហ៊ុនចាតាមរយៈក្រុមហ៊ុនតាមរយៈក្រុមហ៊ុនក្រុមហ៊ុនបានរយៈតាមក្រសួងបានដល់សហគមន៍ចាចាចុះបើមើលពីមុនមកវិញតើសហគមន៍នៅទីនោះមានការខ្វះខាតឬក៏មានបញ្ហាអីច្រើនឬក៏យ៉ាងម៉េចដែរមិញព្រោះឥឡូវហ្នឹងមានតកតងទៅនឹងការអភិវឌ្ឍហ្នឹងប៉ុន្តែតកតងទៅការអភិវឌ្ឍក្នុងនោះខ្ញុំនិយាយថាសហគមន៍ក៏មិនទាន់យល់ដឹងច្រើនអំពីបញ្ហាដែលស្អីគេតកតងចារ៉េចាមូលធិរ៉ែចាមូលធិរ៉េនិយាយថាសហគមន៍ភាគតិចភាគច្រើនមិនសូវយល់មិនមានចំណេះដឹងមិនពីបញ្ហានៃមូលធិចាអញ្ចឹងនៅពេលដែលមីងទៅស្នើសុំឬក៏ឲ្យបានចេញទៅជាកុងត្រាឬមួយក៏កិច្ចសន្យាជាមួយនឹងខាងក្រុមហ៊ុនហ្នឹងតើអ្នកមីងមានជាសកម្មភាពឬក៏ចូលរួមជាមួយភូមិឃុំប្រជាពលរដ្ឋនៅទីនោះយ៉ាងម៉េចដែរមីងអាចជួយជម្រាបប្រាប់ពីប្រវត្តិបន្តិចមកចាពូចាមានការគៀងកគ្នារវាងពីសហគមន៍ចូលរួមទេឬក៏តសហគមន៍វិញតប្រមាណ4-10នាក់នឹងទេឬក៏មានពលរដ្ឋចូលរួមដែរហើយគាត់សាទរឬក៏គាត់សប្បាយចិត្តទៅនឹងលទ្ធផលនឹងដែរឬយ៉ាងម៉េចដែរគាត់ដូចថាសហគមន៍ចូលរួមវាមិនពេញលេញទេវាបានតិចតួចវាមិនបានភាកច្រើនតែពេញចិត្តថានឹងចូលរួមនឹងតាមរបៀបអ្វីដែលថាណាកញ្ចប់មូលធិរ៉េចានៅភាគច្រើនដែលមិនអាចយល់នឹងកញ្ចប់មកភពមូលធិរ៉េហ្នឹងចាចាដូច្នេះគាត់ថាបើភូមិឃុំគណៈកម្មការគាត់បានផ្ដល់ជាយោបល់មតិឲ្យគាត់ឬក៏ក្រសួងមកតំណាក់តំណងក្នុងសហគមន៍បានគាត់ដឹងខ្លះខ្លះខ្លះក៏មិនដឹងខ្លះក៏ដឹងអញ្ចឹងចាចាចាពិបាកដោយសារការយល់ដឹងពីមូលធិចាអរគុណច្រើនមីងចាសម្រាប់ការបច្ចៈបន្ថែមអញ្ចឹងយើងនឹងទៅចែកគ្នាបន្តទៀតអញ្ចឹងចង់លើពីខាងយុវជនយើងបន្តិចដែរកញ្ញាដោយសារកញ្ញាធ្លាប់បានសិក្សាខ្លះអំពីវគ្គបណ្ដុះបណ្ដាលអភិបាលកិច្ចវិស័យធនធានរាយនឹងដែរអញ្ចឹងចង់សួរយោបល់ជាមតិយោបល់ផ្ទាល់ខ្លួនខ្លះខ្លះថាតើយល់យ៉ាងណាដែរឬក៏ធ្លាប់បានដឹងបានលើដែរឬក៏អត់ទេតើតោងរឿងមូលនិធិរាយនឹងណាចាលោកខ្ញុំសូមគោរពជំរាបសួរបងនិងវាគ្មិនទាំងអស់គ្នាខ្ញុំជាយុវជនដែលធ្លាប់ចូលកម្មសិក្សានៅតាមខេត្តខ្ញុំគិតថាមូលនិធិរ៉ែនេះគឺខ្ញុំធ្លាប់បានដឹងខ្លះដែរចាចាដោយសារតែតំបន់ខ្លះគាត់នៅពេលដែលក្រុមហ៊ុនធ្វើអាជីវកម្មគាត់បាននៅពេលដែលក្រុមហ៊ុនធ្វើអាជីវកម្មស្របច្បាប់ដែលគាត់មានអាជ្ញាប័ណ្ណត្រឹមត្រូវហ្នឹង
กาะบ้านเฟอร์ชิบกามรายให้เกาะบ้านไอ้ลุยทวิการมือจุ่มนวลโจตดอรวัตสำหรับกลายคลาสเตียเกาะเฟอร์ชิบกามมันสอบฉบับไม่ได้หาอัดเบียร์เนี่ยบานเตงจังมูลิธิร้ายคือវាអត់មានចាចាអញ្ចឹងតាមរយៈកញ្ញាចុះទៅទស្សនកិច្ចសិក្សានៅតំបន់រ៉ែមួយចំនួនដែរតើកញ្ញាមើលឃើញយ៉ាងម៉េចដែរអាចធ្វើការឆ្លុះបញ្ចាំងយ៉ាងម៉េចរវាងមូលនិធិរ៉ែឬក៏ព័ត៌មានអំពីមូលនិធិរ៉ែនេះហើយនឹងការយល់ដឹងរបស់ប្រជារដ្ឋប្រជាពលរដ្ឋនៅក្នុងទីតាំងឬក៏តំបន់ដែលមានការធ្វើអាជីវកម្មរ៉ែហ្នឹងណាចាសម្រាប់ការយល់ដឹងវិញខ្ញុំគិតថាប្រជាពលរដ្ឋគាត់អត់បានយល់ដឹងទេព្រោះអបជាពលរដ្ឋខ្លះក៏អត់យល់ថាតើអ្វីជាមូលនិធិរ៉ែចា៎ព្រោះមូលនិធិរ៉ែនេះគឺជាពាក្យបច្ចេកទេសតែបើយើងសួរគាត់ថាអ្នកធ្វើអាជីវកម្មរ៉ែបានផ្ដល់អ្វីដល់សហគមន៍គាត់ឬអត់ទេមិនគាត់យល់ចា៎ចា៎អរគុណច្រើនកញ្ញាអញ្ចឹងចង់បន្ថែមមកសំណួរពីសំណួរទៀតទៅលោកច័ន្ទរតអាចជួយបញ្ជាក់បន្ថែមណាថាតើយើងដឹងថាមូលនិធិនេះមានច្បាប់មានអនុក្រឹត្យដែលបានចែងថាខាងក្រុមហ៊ុននឹងត្រូវតែផ្ដងចូលរត់អីចឹងអញ្ចឹងតកតងទៅលើនីតិវិធីនៃការប្រើប្រាស់កញ្ចប់មូលនិធិនេះលោកអាចជួយសង្ខេបបានទេថាតើធ្វើម៉េចបានលុយពីមូលនិធិរ៉ែនឹងយកទៅអភិវឌ្ឍសហគមន៍ឲ្យអ្នកណាអ្នកស្នើឬក៏ធ្វើម៉េចឲ្យបានលុយកញ្ចប់នឹងទៅអសហគមន៍ចាចំចេញបាទអរគុណដូចខ្ញុំបានបញ្ជាក់ខាងដើមពីសាវតានៃការបង្កើតមូលនិធិរ៉ែគឺតាមដែលខ្ញុំបានតាមដានទៅលើកិច្ចការនេះរហូតមកដល់ថ្ងៃនេះយើងកំពុងតែរងចាំប្រកាសអន្តរក្រសួងរវាងក្រសួងរាយនឹងធម្មពលជាមួយនឹងក្រសួងសេដ្ឋកិច្ចនិងរាយវិធោដើម្បីបង្កើតអំពីការគ្រប់គ្រងនិងនីតិវិធីនៃការប្រើប្រាស់មូលនិធិហ្នឹងអ្វីត្បិតតែមានចែងនៅក្នុងមាត្រាទី85នៃអនុក្រឹត្យក៏ប៉ុន្តែយើងអត់ទាន់មាននីតិវិធីច្បាស់លាស់ទេការអនុវត្តជាក់ស្ដែងកន្លងមកគឺតាមរយៈការចរចារវាងក្រសួងជាមួយនឹងក្រុមហ៊ុនដែលបាទទទួលបានសម្បទានធ្វើរ៉ែហ្នឹងជាមួយនឹងសហគមន៍មូលដ្ឋានថាតើគាត់មានតម្រូវការទៅលើការអភិវឌ្ឍសហគមន៍ហ្នឹងអីខ្លះណាអញ្ចឹងក្រសួងរាយនឹងធម្មពលដើរតួជាអ្នកសម្របសម្រួលកណ្ដាលដើម្បីទទួលបាននៅកញ្ចប់ថវិកាចំនួនប្រមាណតាមការព្រមព្រៀងគ្នានឹងណាហើយក្រសួងនឹងឲ្យខាងក្រុមហ៊ុននឹងបង់មកក្នុងគណនីណាមួយរបស់ក្រសួងដើម្បីរក្សាទុកចា៎ហើយក្រសួងក៏បានពិភាក្សាកន្លងមកធ្លាប់ធ្វើជាកិច្ចប្រជុំឬក៏វេទិកាសាធារណៈជាមួយនឹងអាជ្ញាធរមូលដ្ឋានរួមទាំងប្រជាពលរដ្ឋនៅក្នុងមូលដ្ឋាននឹងដើម្បីសួរគាត់ថាគាត់ចង់យកថវិកាហ្នឹងទៅធ្វើអីខ្លះសហគមន៍ខ្លះក៏ធ្វើជាដងទឹកឬក៏ធុំចម្រោះអីចឹងទៅពីងអីចឹងទៅសហគមន៍ខ្លះក៏គាត់ចង់បានជាផ្លូវដើរចាក់បេតុងអីចឹងទៅអាហ្នឹងវាអាស្រ័យទៅតាមសេចក្តីត្រូវការរបស់ប្រជាពលរដ្ឋកន្លងមកយើងកោតសរសើរដែរដែលក្រសួងរាយនឹងធម្មពលបានសម្របសម្រួលលើកិច្ចការនេះបានល្អហើយបានសួរនាំពីតម្រូវការរបស់ប្រជាពលរដ្ឋចឹងទេក្នុងនាមជាអង្គការសង្គមស៊ីវិលដែលយើងធ្វើការងារទៅលើគណនេយ្យភាពតម្លាភាពវិស័យរាយហ្នឹងយើងចង់ថាទៅថ្ងៃអនាគតនៅក្នុងប្រកាសអន្តរក្រសួងហ្នឹងគួរតែមានចែងពីការចូលរួមការគ្រប់គ្រងមូលនិធិរ៉ែហ្នឹងពីអង្គការសង្គមស៊ីវិលរួមទាំងសហគមន៍មូលដ្ឋានផងណាដើម្បីអាចយកថវិកាពីមូលនិធិរ៉ែហ្នឹងទៅប្រើឲ្យត្រូវទៅតាមតម្រូវការរបស់ប្រជាពលរដ្ឋមូលដ្ឋានក៏ប៉ុន្តែកន្លងមកយើងមើលឃើញការលើកទឹកចិត្តផងដែរតាមរយៈកិច្ចប្រជុំ EIGF វេទិកាអភិបាលកិច្ចវិស័យឧស្សាហកម្មនិសារណកម្មក្រសួងរាយនឹងធម្មពលធ្លាប់លើកទឹកចិត្តឲ្យសហគមន៍ទាំងអស់ដែលមកចូលរួមនៅក្នុងវេទិកាហ្នឹងធ្វើជាគម្រោងស្នើសុំដ ਾਇ រិចមកក្រសួងដើម្បីក្រសួងពិចារណាពីព្រោះតាមរយៈការធ្វើបទបង្ហាញសេចក្តីរាយការណ៍គឺថាមូលនិធិរាយហ្នឹងក្រសួងរាយគ្រប់គ្រងហើយប្រមូលពីក្រុមហ៊ុនរាយហ្នឹងបានច្រើនគួរសមក៏ប៉ុន្តែមិនទាន់
ដកយកទៅប្រើប្រាស់ឲ្យអស់ទេណានៅនៅនៅឃើញនៅសល់ច្រើនតាមរយៈសេចក្តីរាយការណ៍ពីចុងឆ្នាំ2019ណាបាទអញ្ចឹងខ្ញុំមានជាព័ត៌មានបន្ថែមប៉ុណ្្នេះហើយកិច្ចការលំអិតគឺអាចសាកសួរបន្ថែមទៅខាងក្រសួងរាយនឹងធម្មពលបាទហ្នឹងហើយសូមមួយសំណួរទៀតចង់ដឹងថាព្រោះក្នុងនេះមូលនិធិរាយហ្នឹងយើងដឹងហើយថាដោយអ្វីដែលលោកវិក្មបានលើកឡើងណាតន្ទឹមគ្នាហ្នឹងមើលពីតម្រូវការជាទូទៅគឺទៅលើហេដ្ឋារចនាសម្ព័ន្ធផ្លូវស្ពានអីអញ្ចឹងចង់ដឹងថាកញ្ចប់លុយចំណាយដែលនេះនឹងតើវាអាចនឹងច្រឡំគ្នាជាមួយនឹងឬក៏ពលរដ្ឋគាត់អាចនឹងច្រឡំគ្នាជាមួយនឹងការអភិវឌ្ឍឃុំលុយពីឃុំអីដែរឬក៏អត់ចា៎ជាយោបល់របស់លោកចា៎កន្លែងនេះប្រហែលជាមិនអាចនឹងច្រឡំទេបើសិនជាក្រសួងរាយនឹងធម៌ពលតាមរយៈមន្ទីរជំនាញរបស់ខ្លួនគឺមន្ទីររាយនឹងធម៌ពលនឹងចុះទៅប្រជុំឬក៏ផ្សព្វផ្សាយឲ្យបានច្បាស់លាស់ណាជាមួយនឹងប្រជាពលរដ្ឋថាតើស្អីទៅជាមូលនិធិរ៉ែណាកាលណាយើងនិយាយពីមូលនិធិរ៉ែគឺវាខុសឆ្ងាយខុសស្រឡះពីមូលនិធិអភិវឌ្ឍឃុំចាឬក៏សង្កាត់ណាអញ្ចឹងទេកន្លែងនេះយើងប្រជាពលរដ្ឋដែលរស់នៅក្នុងមូលដ្ឋានដែលមានទីតាំងប្របត្តិការរ៉ែគឺអាចយល់ហើយថាកាលណាគេនិយាយអំពីមូលនិធិរ៉ែគឺចង់សំដៅទៅលើមូលនិធិដែលទទួលបានពីក្រុមហ៊ុនរ៉ែដើម្បីយកមកជួយធ្វើការអភិវឌ្ឍបន្ថែមទៅលើកញ្ចប់ថវិកាអភិវឌ្ឍឃុំសង្កាត់ចា៎ណាដែលវិភាគពីខាងរដ្ឋាភិបាលតាមរយៈក្រសួងមហាផ្ទៃវាជារឿងពីរដាច់ឡែកពីគ្នាអញ្ចឹងខ្ញុំគិតថាបើសិនជាមានការអប់រំមានការផ្សព្វផ្សាយដូចមីងអញ្ជើញមកពីខាងភូមិពាកអញ្ចឹងប្រជាពលរដ្ឋយើងអត់ទាន់ដឹងទេអត់ទាន់យល់ទេថាស្អីទៅជាមូលនិធិរ៉ែហ្នឹងអញ្ចឹងជាសំណងពោប្រហែលជាក្រសួងរ៉ែនឹងធម្មពលត្រូវប្រជុំត្រូវរៀបចំជាវេទិកាសាធារណៈផ្សព្វផ្សាយពីការងារគ្រប់គ្រងមូលនិធិរ៉ែហ្នឹងឲ្យបានច្បាស់លាស់បន្ថែមទៀតជាមួយនឹងប្រជាពលរដ្ឋមូលដ្ឋានបាទចាអរគុណចាលោកច័ន្ទរតចាអញ្ចឹងចង់ងាកមកខាងអ្នកស្រីសារុនវិញអញ្ចឹងចង់ដឹងថាអ្វីដែលខាងអ្នកស្រីធ្វើកិច្ចការកន្លងមកជាមួយសហគមន៍យ៉ាងជិតស្និទ្ធហើយជាពិសេសនៅក្នុងការឲ្យពួកគាត់នឹងទទួលបានផលប្រយោជន៍អំពីមូលនិធិរ៉ែនេះអញ្ចឹងចង់ដឹងថាតើពេញចិត្តដែរឬទេតកតងជាមួយនឹងការចាយវាយឬមួយក៏កិច្ចសន្យាដែលកើតមានឡើងរវាងសហគមន៍ហើយនិងក្រុមហ៊ុនរហូតមកដល់ឥឡូវនេះណាហ្នឹងហើយចាពេញចិត្តដែរឬក៏អត់ទេហើយយល់យ៉ាងណាដែរចំពោះតកតងជាមួយនឹងការឲ្យមានជាមូលនិធិនឹងសម្រាប់នៅក្នុងសហគមន៍ណាចាអរគុណច្រើនអើយខ្ញុំគិតថាកន្លែងនេះអ្វីដែលយើងសង្កេតមើលឃើញជាក់ស្ដែងនៅក្នុងសហគមន៍តកតងនឹងអ្វីដែលវេដក្រសួងឬក៏មន្ទីររាយធម្មពលក៏ដូចជាក្រុមហ៊ុនគាត់បានផ្ដល់ឲ្យដូចជាការប្រើប្រាស់មូលនិធិដែរនឹងទៅដល់សហគមន៍ការអភិវឌ្ឍជួនសហគមន៍ខ្ញុំមើលឃើញថាចំណុចដែលគេបាននិយាយឲ្យប្រុងប្រៀងគ្នាឲ្យបានធ្វើឃើញថាសហគមន៍គាត់ពេញចិត្តដោយសារតែអ្វីទាំងអស់ហ្នឹងគឺជាអ្វីដែលសហគមន៍គាត់ជាតម្រូវការរបស់គាត់ពិតប្រាកដចាប៉ុន្តែអ្វីនៅក្នុងហ្នឹងក៏វាមានចំណុចមួយចំនួនដែរដែលគាត់មិនសូវបានពេញចិត្តទីមួយតទៅនឹងនៅមានចំណុចខ្វះមួយចំនួនដូចជាការធ្វើប្រព័ន្ធទឹកស្អាតជូនគាត់ដែលសារហ្នឹងវាជាតម្រូវការចាំបាច់មួយដែរសម្រាប់សហគមន៍ចា៎ហើយមួយទៀតខ្ញុំគិតថាតកតងនឹងមូលធិរាយនេះវាពិតជាសំខាន់មែនតើសម្រាប់សហគមន៍ដោយសារតែដើម្បីធានាថាពួកគាត់អ្នកដែលជាសហគមន៍រងគ្រោះនៅក្នុងតំបន់ដែលគេធ្វើអាជីវកម្មនឹងធ្វើយ៉ាងម៉េចឲ្យគាត់ទទួលបានផលប្រយោជន៍ពីវិស័យនឹងដែរចាដោយសារគាត់គឺជាអ្នកដែលរស់នៅក្នុងកន្លែងនឹងជាយូរណាស់មកហើយចាអញ្ចឹងធ្វើម៉េចវិស័យនឹងត្រូវតែបម្រើផលប្រយោជន៍គាត់ដូចគ្នាប៉ុន្តែមួយទៀតបើសារៈសំខាន់មួយទៀតរឹតតែល្អទៀតប៉ះសិនបើមានអ្នកពាក់ព័ន្ធទាំងអស់ជាពិសេសអ្នកដែលគាត់ទទួលបន្ទុកទៅលើកិច្ចការងារនឹងឲ្យគាត់ធ្វើការយ៉ាងជិតស្និទ្ធជាមួយសហគមន៍មូលដ្ឋានក៏ដូចជាអាជ្ញាធរមូលដ្ឋានដើម្បីការផ្សព្វផ្សាយពីដំណើរការឬក៏ការប្រើប្រាស់មូលនិធិហ្នឹងទៅដល់សហគមន៍
ให้มือเตี้ยถอยยังไม่เอาเมียนกาโจรวมเป็นเดินปีปีสักกุมในขนมกาปลาปลาโมทีหนึ่งก็โดยจิกาทูพันกาจุ่มก่อนอาเจแหละจ้าจ้าจ้ากระลองมอกปอดเมียนดายคางสักกุมหรือก็คางบองบานตะตัวดังลือเตะตรงจมูกนังมูลนิธินี่ตาบองกระทำบองอาจนังเมียนปอดเมียนกรุกรวนหายหรือในเตสเมียตะจุยสำรับสำรัวสักกุมปะไทม์เตียนในขนมกาเอาโยดังกันแต่จราอันรวมก็ดำใบอาจเตียนโยกระจับมูลนิธินังโยมาปลาปลาบานในจราอันจึงนังเตียนจังไงมั้งจ้าจ้าในเยอแมนเทนเตอร์กลายนังสมัยแต่ยังที่องค์การได้กู้ยังขนมนิ่มขยมได้ทุกการองค์การให้ทุกจำนวนสังคมของนายยังแต่ตรงนั้นในเตวิธีหรือก็การทุกยังไม่จำนวนยาสังคมกว่าไอเตียนหรือก็ไอปลาปลาเนื้อหมูเทรายนั่นก็ยังอตวนบันซีจำนวนได้กันเลยนั่งจ้านั่งไงเดชาแต่กระทาวีวิมินพอลมบะตีมุ้ยสำหรับองค์การยังยังก็อัดบานตัวบานโปรมีนจะบาลัวท่าตาในเตวิธีวิยังไม่ได้แต่ซาแต่ตามเยอะยังตัวบานโปรมีนปีสะกุ้มโดยเวียคมันลูกครูจันรอดกดบานไปเจาะไปท่าทางกระทรวงกดบานประกาศให้ในขนมการพิธีสการสลามมวยท่าบัตรสัญจรสะกุ้มกดตะกาไอ้อ้อยด่าลิขิตสนาสมตัดดอลกระทรวงหรือกดบันทีดำไปเกจับประดามจมมาปิดนัดเจ็ดสดายทานังวิจิตรมรดกการบกวัดเปิดประกาศจังมันเกอฉลายตอบกันนังวิจิตรพลบะมวยได้สำหรับสักกุมตีมุ้ยยังกระทานดาซาตีมุ้ยพลบะบกวัดกตาพิซาดาซาพิซาตรการในเยพิซาร่วมปันแต่กวัดแต่ตรงนึงการในเยพิซาร่วมอาศัยจะบาเทให้ตีปีที่แต่ตรงนึงใบบัตรในการประตมรงนั้นวิยังไม่จังกลายนั่งก็วีจิกตาปิบะมือได้สำหรับสังคมให้แต่ตรงนั่งการชลายตอบบางยังกลายนั่งก็วีอตัวน์บานเป็นลิงได้ดาวตัดดาวปกติยังบันเติมแต่ปิครุยบาลธาตีมวยไอชิเจจมวยเมพุ่มก็ได้จิมเมคุ้มให้ไอแต่ตรงตัวแต่ดาวกระสุนกำลังมากเคยสังคมกดบานแต่ตรงตัวแต่แข่งกระสุนให้กดบานแต่ดาวหลีกขัดไอแต่ดาวบันตีติดพังจ้าจ้าอ๋อคนจะนัดบองให้จังประไทม์มวยเตี้ยจังเอาบองช่วยไปเจาะติดท่าบะยังเมื่อปีกาปีมนนังเมียนมูลนิธินี่ฮะแล้วเมียนมูลนิธิแล้วเมียนกาปดอลจีตามกิจสัญญาไอจมูกหนึ่งคางกรมพลจังงั้นนั่นจังจังดังท่าสะกุมเลยที่นุปลายหมกหมอดคลังได้หรือเต้หรือมวยกอบิจุยจมรวยเอาจีแบบเพียบเสร็จแต่กันบอกปวดเลยที่นุกันตายภาษาไว้หรือก็ยังไม่ได้ปวดโดยบองเลือกล้างมีนตั้งสลาเรียนไอได้จังงั้นมีนคอมพิวเตอร์พองมีนไอพองจังงั้นตาแต่ตรงหนึ่งการอบรมจมแนดังไอเซ็งเซ็งที่ตาเบียช่วยประธานเบียเต็กกล่าวปีเทอร์สปีนเทอร์พลอยเทอร์ไอนั่งจังก็เลยนั่งกระทาสะกุมกวดลอภาษาตรงจมในพลอยกวดไอทัวดำนางไอสู้วิจิกาตามวยแต่บังการจิบเพียบกวดได้ให้ติปีได้แต่ตรงนั่งกาอบรมถวยคุณเองก่อนไอเมียนาคาจราบันเรียนพีซาตามยะกาควบโตรปีกลมพลปัตย์ในขนมนั่งก็ยังมือเคยเนื้อฟีจุ่มในอาวิจิเมียนได้ในขนมนั่งอัดซาแต่กันไลน์ได้คือถวยชีวกรรมนั่งคือชีกันไลน์ได้ได้จุ่มกาหรือบอสสะกลมวิไอปะปอได้วิไตแต่เมียนาปะปอให้กาผิวอ่อนยังมือเคยจังปะปอยังไม่คลาดได้แต่ซาแต่กลายได้แก่ถั่วจิบกามันคือจีจำการบอสะกุมจำการบอสะกุมจังวีมันปะปอจำการบกวนจังกวาดเรือตัวตัวสำนองให้สำนองนั้นวีไอมันซ้อมสลับนั่งทีพซาดมไหลวีมันซ้อมสลับจังจังนั่งไงจ้าปัจจัยระหดดอลแล้วนี่ตามมีนกาดอสไลอย่างไม่คลาดได้หรือก็ระหดดอลแล้วมีนกาดอสไลคณีรุ่ยรัวให้กันเลยนั่งบัญชีกรมหุ่นก่อนไอโจวินิยกตามมีการซองชีสมนองตัดดอลสังคมดาควดมีนกาปะปอลในขนมดับบันในกิจวัตรจิตกรรมนั่งจ้าปัจจัยวิกรมีนกตาการปรุบารมรบปกวดตกมนได้ติมุ่ยแต่ตรงนั้นบารมคลายปีสวัสดิภิบอปกวาดได้ซาธรรมดาเป็นมีนกรมหุ้นประกอบจิมีนกรรมกอปีขังกราวจราอันเตอร์ทัวกรรมกอเองจังสะกุ้มกดมีนกาบารมปีสวัสดิภิบอปกวาด
ปัตตาคำลังมาเวียตุใบเวียตุนมีนกะในนังกาลังก็เป็นแม่นปัตตาวิจิกาปรุยบรมให้ติปีแต่ตรงนังคลายปะปอตะดาคนพิบตักระบะสังคมประปราตุใบเจ็ดไรสังคมก่อนเนื้อเลือปีเลือตักนังก็เป็นแม่นปัตตามีนภูมิจุ่มนู้นได้ก่อนเนื้อกรามสายตักได้กรมหุ่นกรมปงถวยจิบกรรมรายปีเลือนังกาการทานได้เกี่ยวกับปงถวยจิบกรรมจ้าจ้าอ๋อคนจราจ้าจังจังเนี่ยตะคางเนี่ยใส่เนี่ยชีสไรเนี่ยใส่ติงร่นจ้าอนุปทินสหกรมวิ่งจังได้ซาตะคางบองใส่ปีคางดามเลิกลางแต่ตรงจมูกนั่งสมัติเพียบสหกรมได้แตงพิซาพองแตงปัจจัยกติพองแตงระเบียบมีในทางการรีบจอมแบบบอดรถบาลไอ้เซ็งเซ็งดิขัดสนามไอ้จังนั่นจังจังจิมเรียบสูเนี่ยมีประธานเตี๋ยท้าตาชมพูสะกุมตัววิ่งดับใบไอ้ปลาปลาโมดิทิหนึ่งไอ้บ้านเช้าจึงนั่งเตี๋ยท้ายเธอไม่เอาไอ้ปีโปรดสะกุมเลยที่นั่งรถไต่ตัวพอมปีโมดิทินี่ตาสำหรับเนี่ยมีตัวตรกาเอาไอ้มีนกาจุยกอมโตรเอาไว้คลับประธานติดอันนั้นจ้าคิมเจย์อ้อยนี่จ้าหมอกใจอ้อยนะจ้าจ้าเจย์เจย์เนี่ยมิ้งจ้าได้ซานเนี่ยมิ้งเจียจนจิตดาวเพียรติงจังพายจะบ่าปลาพิซาขมายเยอะกันจังบองใส่ครั้งนี้หนึ่งจุยบ่อปลาจ้าเอาก่อนจ้าเจย์เนี่ยมิ้งครับเจย์ใส่เราเลยก็เลยอันหยับเราได้หยับก่อยนะหยับน้องแต่ตรงสมนุนเจนั้นตะละงะยมบุญนะปรามตะละนับเลยเนี่ยไอยูอันเลนนะโมทิรายนั่นนะกากระสวงยมมานะนั่นตะละนับเลยตามมาแผ่นกายมตึงเปื่อตามมายูอันเลนนั้นแผ่นกายตามมายันตึงประตอตึงยันตึงก็นั่นตับรังนะนะชุมรังนะเหยียบนะอันนะไอ้เพียบราวกับตาหันนะผมไงยิ้มได้ละถ้าทอดำเนียดน้องนะบอกคมไม่ภูมิคมได้ดำเนียดน้องยุ่งหันแต่ยิ้มมาเนาะโมทิอันนั้นอยู่ป่วยหนาป่วยทอกันหันจำนาตรงนี้ตรงนี้ตรงนี้หันตีมุ้ยตรมีนการสักการในขนมสักกุ้มใจใจคณีทาไว้ได้จีดมรรคการบอสสักกุ้มแตงอคณีได้จีรวมในขนมสักกุ้มดำใบเจ้าตะเพียบให้ตีปีตรมีนการสักการเวียงสักกุ้มให้นางยาโทโมทานให้ปิเซมือเตี้ยทวยยังไม่อัญญาอัญญาโทโมทานกวาดตะแต่สับสายบันตะลมตะเลียงปีกาปราปรามุทิในประสันบากวาดบากวาดดังปีปวมีนังจ้าจ้าจ้ากระลองเมาส์มีนบานตัวตัวปรามีนหรือก็มีนดังทั้งสปีนิทเฟอร์จำนวนตะลุยปันนี่ให้มีนประบายประมาณไม่ตัดตั้งไม่ใช่เฟอร์ในหลายภูมิหน้าให้ปัจจัยกติอย่างไม่มีนบานตัวตัวปรามีนดังคลาดได้หรือก็ตีอันนั้นจุฬาอยู่เจียมพระตามมังในนะอยู่ยวลนะอยู่ไปยวลมันก็นายยันยิ่งเจนบ่มันกูเลยกูยันหันจำนวนน้อยจำนายน้องอ่ะเรื่องเยอะได้จะบีบทางการให้ยึดอันเจดำลมบีบสับซ่าเดิมปีเดิมร้านปีเดิมนี่ทวงปีเดิมนี่อะไรน้อลู่เดิมนี่ปีไม่โอ้กว่านอนอย่างป้าสับซ่าได้จำนายดัดบ่หายเจ็บพระดำเนาะพระเล่นเนาะเดิมนอนโยบันไดเดิมเดิมไปทำงานโอจ้ากายยั่วโลนนคุณชราสำหรับใครนั่งแต่โตนั่งแกจำนายจะแสดงคืออันมีนกาไปจมไปเจาะทาทัวเพลอออประมาณทัวรูออประมาณเตะปัตตานีมีนกระดักพระพระอะไรเพลโจลนั่งไงปัตตานีสะกุมกดอาจจะบารมีให้เนี่ยคลาดกดอาจจะซอฟังหนูไม่กดดังกดทาเพจันยัยจิรุมตึกอัดดึงแต่สายกระดาษตะพลันจังกดอาจจะอ่านอ่ะซ้อให้กดอาจจะบารมฐานนั่งวิจัยการบังคับปีการจำนายในขนมการทัวร์เพลย์หรือก็ทัวร์สปีนหรือบอก
กระทรวงรายหนึ่งทำโปรหนึ่งหรือก็การประปรามมือถือรายหนึ่งก็เดินเตะจ้าในไงจังบ้ายเยตเวงอาจเฉลี่ยมือพลานึงติดจังน่าจะจับรำมือพลานึงติดไหมนับใบจีปอร์มบีนประธานเตียได้ท่าปลัวบัตามปอร์มบีนปีคางกระทรวงสตรีนคณีหนึ่งลูกจันรอดบานเลิกลางปีคางน้ำได้จงชนะปีปอนดำบุญนั่งจำโนมูลิธิกจับนั่งโดยจีเมียนดาวเตอร์ปะหายจีใบเลียนใบแซนดอลลาร์จีงไฮยันเลยจ่ายออกติดตัวเนื้อลาวยี่ตอนออกมาเลียนพองจังเลยจราอันกูซามได้จังเบอร์สะกุมก่อนมีนสมัติพิบรังม้อให้ก่อนดังปีปอมมีนนั่งไปจีก่อนไอตือมีนการสนาสมจราอันดำใบปิจาวปุกอดไอจอมโกดาวแต่มาดองจังนั่นนะจ้านั่งไงจังจังสู้กันเนี่ยตลอดมาติดนั่งไงขนมเนียมจีอายุไปจนมันเนี่ยได้เฮาจังดังปีเตียสนะตูเตอร์ก็รวมนั่งตาท่าโยธาดับใบอ้อยมูดทิรายนั่งมีนกาชายวีหรือมวยกอมีนกากรุบกรอบประกอบดาวประสิทธิภาพไอไอพอเตอร์สังคมจังตาสำหรับกันยาวิ่งกันยาโยธาตาเตอร์มีนระเบียบหรือกอมีนวิธีสร้างหรือว่ามีนแต่สนะยังนานได้จ้ะสำหรับการชายแจนดับใบไอ้มูลนิธินังมีนประสัตเพียบแต่บานใจวีแต่เอาสังคมนังมีนประสัตเพียบวิ่งจีโปรอดมีนการโยลปอมมีนดังทางสไอเกเตอร์มูลนิธินังให้ใจวีอย่างไม่จะสนาสมอย่างไม่จังนั้นจังสำหรับกัญญาวิ่งโยลเคยนัดถึงมาดับใบจำรวนไอ้กดจับนังถือบานใจประกอบได้ประสัตเพียบสำหรับย้อมตีมวยนั่นเป็นเดี๋ยวยังใจยังถือเอาจีโปรอดดังจ้ะนั่งไงจังพายจะเทยโจรูมาเตยบอลเนอะไปจัดจงการวิธีประธานเตียนจังจังดังปีคังโลกจันรอดประธานเตียนทาตาสำหรับมูลิธิกระจับมูลิธินั่งดับใบไอเมียนประสัตเพียตาเตรมียนจีโยนกาหรือมวยก็เมียนจีสตองดาหรือกับใบบัดมูลิธานไอ้ยังไม่คลาดดับใบเอาไอ้กาปลาปลากระจับมูลิธินั่งบานเดือดเมียนกระนั้นในพิบให้เมียนดับลาพิบให้เอาไปยาวเตอร์สากุมใช่บ่าสมนวนนี้ช่วงปีไว้ในขยมบานบริยายนครนวีตีมวยโดยสายยื่นอัปตอนเมียนประกาศอันตรากระทรวงในปีการกรุบกรองนั่งนิติวิธีในการปราบปรามมูลนิธินั่งจีทอมัดได้การบังการมูลนิธินี้นี้รบบรอดกลองเมาส์กระทรวงเซ็งโดยจีกระทรวงปฏิทานจะได้กดประกาศจีมูลนิธิมูลนิธิอภิวัตมูลนิธิปฏิทานสังคมคือมีเชียร์คณะกรรมการกรุ๊ปกรองระเวียงกระทรวงสมัยให้นางกระทรวงเศรษฐกิจดังโถจังบาสันจิขยมมันอาจตุกตีตุกขีมดมูลนิธิรายนั้นก็มันข้อปีมูลนิธิประธานสังคมนั่นได้นเปลได้มีประกาศอันตรากระทรวงประหารจีมีคณะกรรมการกรุ๊ปกรองมวยได้มีสมาชิกปีกระทรวงรายนั้นทำปุ๊บให้นางกระทรวงเศรษฐกิจดังโถนั่นไปกรุ๊ปกรองจัดใจปัจจัยไว้ได้ขยมจองตีนกาจับอารมณ์คือท่าแปะปอนเตือนนังกาจมนายโดยขยมบานจุมรีปีค้างดามจังยื่นจองเอาเมียนกาโจร่วมปีองกาสังคมสิเวิลก็โดยเชียร์ปีชีพรอดมูลฐานเตือนเลิกกาดำเนินการในการทวีสิ่งใดสำหรับจัดแปะปอนเตือนนังกาปราปราทวิกาในมูลที่นั่งถ้าตากวาดจองบานประมาณโยตเถื่อไอ้ปีพรุ่งกลายนี้กระทรวงหรือกองคณะกรรมการในกรุ๊ปกรองมูลนิธิไร้มันอายสมัยจัดจุ่มดูชีพประวัติได้ชีดมรายการเจ้าสไนบักปุกกวาดบานแต่อันนี้ชีจุ่มในตีมุ้ยได้ยื่นสมโนมโปเอาเมียนใจในขนมประกาศอันตรากระทรวงในเปียนาคตฮะกูแต่เมียนนี่เตะวิธีมุ้ยได้เมียนการโจรวมปีองการสังคมสิเวิลก็โดยชีประวัติหมู่ท่านในขนมการเฟิร์สเกรดสำหรับจัดแต่เลิกการประปราแต่งการตามดานในการจุ่มนายดังได้ปีพัวอุตหอทาเมียนการเดินทลายสางสองสเปียนหรือมวยก็เฟิร์สเพลย์ละหนึ่งละในขนมพุ่มก
็เอาไอ้อันวอตตามนิเตวิธีหรือก็แบบบอดฉบับได้เมียนเชทโรมิ้นเปียปอนนังกาเดงไทรเนี่ยฉบับสดในปีละตกรรมสาธิณะนั่นคือยังเมียนรวยเอาให้ได้ได้เชนดาวกระทรวงเศรษฐกิจแรงโถจังยังสนาสมเอาเมียนตำลาพิมจังเมียนตำลาพิมเมียนกันแน่ในพิมชิมวยนังสาธิณะจนก็โดยจีไปจีประวัติมูท่านตามเยะกาอันวอตในบอดปัญญาฉบับได้เมียนเชทโรมิ้นจ้ะจ้ะจังจังดังติดติดท่าตาสำหรับโยบอลบอโลจันรอดตัวเองดับใบเอาสหกรมกวาดอาเมียนเพียบรังม้วนหรือก็เมียนสมัติเพียบกรุบกรวนหรือขนมกาโจรวมดับนาการนี่จังจีโยบอลบอโลตาปุกวาดเตรียมอย่างโดยมาได้ค่ะจ้ะจุดน้อยตีมวยคือกาตัวตัวบานการปงเริงสมาธิพีหรือก็จำแนกดังไทม์เปียปอนนั่งไอเตอร์จีมูลิธิรายจังเต องการสกุลสิเวลไอรวมทุกการเงียจีมวยนั่งเหมือนตีรายนั่งทำหมดปุ๋ยไปจามไข่มวยหนุ่มมวยไอทุกการสอบสายเปียปอนนั่งไก่การนี่เตอร์นั่งจีก้าก่อสร้างสมาธิพีสะกุมยืนตีปีปีพวกาจอกไก่ปรมเปลี่ยนคลาประหารจีปีปรอดมูทานก่อนเหมือนตอนมีสมัครพิบครบกรอนเตจังไอโรสิวาเพลย์ฉบับนามวยปีองการสังคมสิเวิร์ลได้ก่อนไอปาร์บานเปียปอนนังกาฝึกเก็บรวมเปลี่ยนได้เมียนตุ่มรงจีแหละขณะเพลย์ฉบับนะปีพวกยืนเย่ปีเก็บสัญญาระเบียงกรมฮุนจมวยนังปีปรอดชีพรอดก่อนแจ็คเซเดตัวเราเมทีวีหรือก็เมียนจีตุ่มรงไก่สอนใหญ่มวยได้ได้อาปรากาบานจีเพลย์ฉบับอันนั้นจีเรื่องตีปีได้กระซวงกูเกิดกูปีปัญหาหนึ่งได้ดำใบเอากาใจคอสัญญาหรือก็ตึกประเดตระอภิวัตนั่งระยะเปรย์ประมาณอายุมานั่งวิมิ้นตึกเพียบกรุกรอนนะได้ยังอายโยมาประประเชียพลอยกาหนึ่งหมกฉบับบานประสันจิกรมโหดไงคอยเตอร์กวนมันอายทวีบานอนุวัตบานแต่ตายังมิ้นไอได้ตึกตามด่านกวนตึกจุ่มรุ่งกวนไอเนี่ยน่ามิ้นตุยเนี่ยตีสมรอบสมรัวละนั่งละยังแต่จังยังจองบานกับโปร่งเปลี่ยนมวยได้มีตุ่มรุมพลอยฉบับมวยกรุบกรอนนะจ้าอ๋อคนจันทร์ลูกจันทร์จ้าจังจองเหงี่ยวมาคางสะกุมตัววิ่งมันคางลูกจันทร์ได้ปีคางองการดำลาเพียบนะบานเลือกลางคลาคลาให้ท่าตรีสะกุมตรีเตรียมใบเกย์คลาให้ขนมนังได้องการก็ไอ้หนังจูยความตรอตะลือภายในฉบับหรือก็การปรุงสมรรถเพียบเซ็งๆจังจังดังทานเนี่ยมีมีนทลอมีนพายกาไอคลาได้หรือก็อัดเตะเตะตรงตะลือการปรุงสมรรถเพียบบ่สักกลุ่มลูนัยตัวแล้วนะจ้าสักกลุ่มตาหมอกพายกาสำหรับตะละตะปรุงเนี่ยปล่อยตาบุญยาทอบุญยาทะแกนและเนื้อเยื่อมุทิรายนั้นตามหอพันกามันสำหรับหุ่มจูขณะกรรมการหรือก็หนุ่ยดึงนอมหุ่มสังคมตอนนั้นใช่แต่จะเจ๊งช่วงนู่นนี่เจ๊งเราจะรวมหุ่มอยู่ไปจวนนอท่าหุ่มกูนอหนาเลยย่อยจูรวมหุ่มบุกรุ่นในบาลนู่นนี่ตึกรุ่ยบาลเนี่ยหิมนะกูอยู่บาลินเนาะยาละอาหยาหิมไปรีจมรานังนาบเลยหันนะปุยตาโนปุดนุปุดจะดอกหอมหันนะปุยหน้าจอหน้าจึงได้อยู่ทอดีทอดลอยจุปูนับดอกหันนะจึงขนมนั้งเอาไว้ได้ปกกฏทรวบจะใช้ขณีขนมม้าตีมุ้ยเป็นร่างกายจูรุมในขนมสังคมดามีนอยู่จนจัดตุ่มกระดิจิตรีแตงอ่ะได้ในขนมสังคมระบกกฏเพิ่งเริ่มตะลือถุยยังไม่เอาเมนโกจมหอมวยหรือก็ดมรกาแฉะแหละสำหรับสากมครัวไอ้จ้าจ้าอ๋อคนจานจ้าเนี่ยมินจังจังเลยพิคังบองใส่ปิดบองใส่ติวิ่งแตะตรงจะเลยสำดัวเสดียงคณีนังได้จังจังดังประเจาะประไทม์ท่าตาบานเจนปีมูลิธิรายนี่ให้นังกาอภิวัตสะกุมหรือก็ตอนเนี่ยตอนน้องระเบียงพอดประยาวอันปีมูลิธิรายนังกาอภิวัตสะกุมนี่ตามองกระทาวีสำคัญปัญหาให้ให้ได้เด็กมองกระทาวีสำคัญหรือก็มันสำคัญนั่นนะใช
จ้าวิบานช่วยสหกุมอย่างไม่จะดีก็วิเหมือนบานช่วยที่ปัตตานีไอ้เพื่อไอ้โปรดนั่งรุ่นในขนมตีนนั่งบัดกางีบัดไอ้ดีก็อย่างไม่จ้าจังไงตาวิสำคัญหรืออย่างไม่ก็ในนั่งโดยยมบานเจาะปิดดาวเหมือนจังท่าโมทินี่วิเป็นจีสำคัญสำหรับสังคมได้ทราบแต่ยังท่าสังคมก็คือจีเนอรุ่นในขนมดับบันดาปาปอลปีกาวินิจกรายจังทัวยังไม่ดำเนินเทนีท่าก็ตัวบานพอไปยาวนั่นได้จังตามระยะการบังการมูลทิในเองปัตตาสำคัญได้ทราบแต่เป็นปัจจุบันนั้นยังอาตุนดังคางกระซูงร้ายให้นั่งกระซูงแรงวิทย์ก็อาตุนมีการหรือก็อาตุนมีการบังไฮปีโกกาหรือก็ดำนาคาในการปราบปรามจังยังดังท่าตาวีมีนพอไปยาวตัวปัญหาแต่ดาวสังคมปัตตาไปยังสดับตะเลท่าโมทิสำหรับอภิวัตสังคมวีสำคัญสำหรับปกติจังเปียธาอภิวัตคืออวีมีในท่าวีสำสราบตัวตามดำเนินการบัตสังคมในกวาดจังบานจ้าขนงนั่งบองบานเลือกล้างคลาให้เนี่ยมิ่งกับบานเลือกล้างคลาได้อันปีเพียบขวักขาดระบอสะกุมในขนมกาได้อาจเชียนตะโรกาปราปากระจับมูลที่หนึ่งตาบองเมื่อเคยอันปีตัดเพียบไอเซนเทเตกลายปีนั่งแต่ตรงจมวยนั่งกังวะแตงสมัติเพียบแตงปอดอันเบียนหรือมวยก่อกาโจรวมบอกไปเชียร์ปอดก็ได้ระเวียงนับใบจมวยนั่งกาปราปากระจับมูลที่หนึ่งทีมวยยังกระทาเวลาสำคัญจริงเก้คือแต่ตรงนั่งกับซับไซน์นั่งเองแต่สำคัญจริงเก้ดำเนินการตะบงเวียถ้าอุตหะถ้ายังดังถ้าสังคมมวยแต่ก็เตอร์บานกลุ่มคนร้ายโจเตอร์วินโยจังมนังโจเตอร์วินโยกูแต่ซับไซน์ปีโกกาโมทินังมนสันมนังดับใบสังคมกดดังกดยลดับใบกดมีนตมนกเจตเลยกลุ่มคนนั่งจังยังกระทาสำคัญเรื่องปวมีนการประดอลตระดาสังคมอภิอัฐประโยชน์ในหมู่ที่นักตระดาสังคมโดยเฉพาะสมนุปตระดาเนี่ยได้กวาดทัวร์กิการงานนั่งหรือว่าตัวมันตกตะลือเรื่องหมู่ที่รายนั่งทัวร์ยังไม่อากาศมีนการสอบสายบันตะลุมตะลีให้นักขนงการสอบสายนั่งทัวร์ยังไม่เอาในเยจีพีซาดาเนื้อดับบันหมู่ท่านดาลมีนกาบินโยกรายนั่งจ้าบอกบานเลือกล้างคลาไฮปีคางดาวมานะแต่ตรงแต่นังปัญหาประชอมพองนงนังก็มีนอันุสามีนสำนอมโปอีกนังนายอันจังจังดังประไทม์ตีนไอ้โมเนตีจังดังท่าตามีนจิมเตยโยบอลไอในขนงกาจุมรุนยูริโกเธอไม่อ้อยมูนิธินังตระบานใจวีประกอบลายประสัตเพียมีนขณะในเพียบชิปเซคืออ้อยประหยายแต่สายคมจามีนจิมเตยโยบอลไอวิสังขัยจ้าคะแนนนั้นตีมุ้ยเตรียมีนคณะกรรมการให้ในขนมคณะกรรมการนั่งได้เตรียมเทเนียท้ามีนสมาชิกเพียบกรุบกรอนจีบเสะสังคมคนไอ้อากาศบานโจรวมในขนมดำนาคาในการสำรัดหรือก็การจำนายอากาศดังลือโดยคะแนนแต่ละโมเทียรายนั่งตีปีอามีนได้กู้องค์การได้กวาดเถื่อได้เปรียบพรแต่ละกิจการนี้นั่งจ้าตีติดใบติดแต่ตรงนั่งกาบสอบสายไอ้บ้านจะบ้านรัวเหมือนเต็นแต่เลยดำนาคาหรือว่าโกกาในกาปราปรามุตินั่งจิมุยสะกมได้ปราพิษานดำบันระบกอนจ้าจ้าในมือเต็นยิมจงไปเจาะได้แต่ตรงนั่งทุ่มไอ้อามีนกาทุ่มแผ่นกาเจาะแหละจิมุยสะกมจ้าไม่มีไอ้โจรวมแต่ตรงจิมุยนั่งมาเตยโยบอจงกลายสมีบการทีจ้าสนมโปหรือมวยก็จ้าไอ้มันไอ้เหี้ยนไอ้หันแหมประทามตัวมันแหมดาสำนมโปสำนมโปจะเรียนละอันตลาดนะกิจบรมเปลี่ยนกาหยุ่งกาหมาลนะนั่นสำนมโปเรากุเรือยากาหยุ่งอยู่สำคัญอยู่ใส่กลุ่มอยู่ดองการนอนอยู่หลับอยู่ทุกอดอยาในโยนอยู่ติวหม้อเลยยาบันอยู่ถอยยะบันอะไรอยู่ถอยยะหลับดอกยาจนปัญญาได้ว่าให้ยาจานต้องบังพังยืนหลับแล้วนอนนอนวัยเด็กชีสมนุปโปสำคัญยิ่งเกิดถูกไม่เอาไอ้เมียนการอนุวัตกิจปรุงเปลี่ยนนั่งไอวีครบจุ่มหน่อยจีบเส้นนั่งซาจุ่มหน่อยเทอร์ปปอนตักซาจุนสังคมได้ซานั่งวิจิตรมรดกจำบัดบุพเพตดาสังคมโดยยังเมื่อเคยจัดสไลน์นั่งซาวิเมียนการบำรายมรุกัสเทียด
ปรดเดอร์วซายังไอปราตักเพลียงหรือก็วิมินตักไอปราบานปันใต้เปรดเดอร์ปรังวิเวบะสำหรับสังคมจังทวยยังไม่อเมริกาอันวอตเตอร์หรือก็การทัวร์ปปอนตักสารนึงจุนปัจจุบันไอเลื่อนมันพอดจ้าอ๋อคนจานให้ได้ซายังไปเวลีดอกเปิลหายังจังให้อาเชียสไรแต่ดาวีขมันตั้งปีรูปเซนเตียได้อัดบ้านโจรวมจีมาเตยจบบอกกบันใต้ยังกระทาวีขมันขังดาวบ้านเลือกลาองปชีพคละดามปีทาตาทวอย่างมันในขนมกากรุกรมูนิธินี่ให้เอาไปย้อยต่อไอสักกุมันนะบ้านเลือกลางตรุตรุได้ปีขังดาวจังขนมเนียมจีเนี่ยสำรับสำรวนในขนมการที่นี่ส่งอ๋อคนอย่างเชียจะได้จิตไม่ดังเตียแต่ดาวีขมันตั้งบูรุในขนมกาจำนายไปเวลีโจรวมจะเจ๊หนึ่งประดาบปีศาจแต่ตรงแต่ดังประธานบอลเดินขังเลยให้ก็สมองคนตัดดาวเปรย์มัดมันเนี่ยสตาร์ทได้ตามด้านให้หนึ่งโชว์รูมบางฮันจีมาเตยจบบอลตามแจกการคอมเมนต์พองได้จังนี้ขยมสลิปิกหนึ่งวิคมันแต่งบูรุกในขนมมันตุบสายในเป็นนิสสมองคนหนึ่งสมจมดิบเลียจัง